นอนเดือนหนึ่ง สินอนอยู่นี่เดือนหนึ่ง แล้วบ่าวจันสินอนอยู่หั่นเดือนหนึ่ง เฮาแยกกันเนาะ โดย เป็นหยังคือแยก เป็นหยังคือสิแยกกัน คันเป็นย้อนตัวเอง ก็ต้องดับด้วยตัวเอง บ่าวจันบ่อยากสิเอายูกเอายาหยังมาดับหั้นนะ มันเป็นการแบบข่มคือเก่า เอายาก็คือเก่า คันว่าเฮาหยุดกินมันก็ คันหยุดกินปั๊บแล้ว ส่วนหลาย หลายคนหาออกยายาก คันได้กินแล้วกินตลอดเลย คันบ่มียาแล้วมันอยู่บ่ได้เด้อ อันนี้เฉพาะผู้เป็นโรค แต่ยังดีที่บ่าวจันมีธรรม ธรรมในใจ กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ มื้อนี้จันทพรสิมีเรื่องจะมาบอกเอฟซีเบิดสุขุสุคนเนาะพี่น้องเนาะ มื้อนี้จันทพรสิแยกบ่อนนอน แยกบ่อนนอนกับแฟนเนาะพี่น้องเนาะ เพราะว่าอันน่ะ บ่าวจันสินั่งสมาธิ บ่อยากให้รบกวนเนาะพี่น้องเนาะ ก็เลยว่าแยกบ่อนก่อนเนาะ แยกบ่อนนอน บ่าวจันก็สิได้นอนนี่ทางหลังนี่ ส่วนสาวหล้าก็สิได้นอนอยู่นอกทางหน้า ซึ่งสาวหล้าเพิ่นว่าย้านมารบกวนอันน่ะอ้ายจันที่นั่งสมาธิ บ่าวจันสินั่งส่ำบ่าวจันนั่งได้เนาะพี่น้อง เพราะว่าก่อนสิมาเฮ็ดอันน่ะยูทูบนี่ บ่าวจันก็นั่งสมาธิมาก่อนพี่น้องเนาะ นั่งดนอีหลีเพื่อขัดเกลาจิตใจ แล้วก็บำบัดตัวเองเนาะ เพราะว่าบ่าวจันเคยเป็น ปัจจุบันนี้ก็ยังคิดอยู่ ยังเป็นอยู่เนาะ บางครั้งเป็นโรคอันนั้นซึมเศร้าหั้นนะพี่น้อง แล้วบ่าวจันบ่เคยใส่ยาเลย บ่เคยใส่ยาแบบปัวโรคประสาทอิหยัง มีแต่เคยกินบำรุงประสาทเนาะ บ่เคยอันกินยาปัวโรคเนาะ เป็นประสาท เป็นอันนี้ เพราะว่าบ่าวจันบ่เคยอันนั้นนะ เอ้ย บ่าวจันเคยเป็นโรคนั่นแหละ นอนบ่หลับตั้งเดือนหนึ่งเต็มๆ นอนบ่หลับเลย บ่เคยแบบว่าสิมืนตาแล้วบ่มีความรู้สึกนะ มืนตาลงไปยามใดก็ยังมีความรู้สึกคือเก่า ยังรู้ทุกอย่างเนาะ ช่วงอยู่ปากเซพี่น้องเอ้ยนะ บ่าวจันเป็นหั้นนะเนาะ มื้อนี้ก็เลยคิดว่า โอ้ย หลายๆอย่างที่มันยังเอาออกจากใจบ่ทันได้ บ่าวจันสิมาฝึก แล้วก็ขัดเกลาตัวเองอีกตื่มพี่น้องเอ้ยเนาะ ในหลายๆอย่าง ฝึกเป็นคนที่มีอารมณ์เย็นเนาะ ก่อนสินั่งสมาธิก็เลยมาแจ้งให้เอฟซีเนาะ ก็ถามความรู้สึกคนนอนอยู่นอกพี่น้องเอ้ยเนาะ เพราะว่าสาวหล้าย้ายมานอนอยู่นอก แต่ว่าช่วงนั้นนั่นแม่นสาวหล้านั่งสมาธิคือกัน บ่าวจันก็นั่ง สาวหล้าก็นั่ง แต่คนที่นั่งอีหลีก็แม่นบ่าวจันเนาะ เป็นคนที่นั่งแบบตั้งใจนั่งเลยนะพี่น้องเนาะ มื้อนี้สิมาถามสาวหล้า ความรู้สึกสาวหล้าได้มานอนอยู่นอก เดี๋ยวสิให้ท่านผู้ชมได้เบิ่งนำกันเด้อ พี่น้อง กันนี่แหละ สาวหล้าเพิ่นนอนอยู่พี้เนาะ บ่าวจันก็สิได้นอนอยู่พุ้น สบายดี โอ้ย อย่า เบิ่ง เป็นหยัง อุ้ย ใส โอ้ย นอนผู้เดียวบ่เหงาบ่ หึ นั่งลุกพุ้น สบายดีเอฟซี สบายดี สบายดี มื้อนี้ได้นอนนอนนอกเด้เนาะ สินอนอยู่นอกต่อ โดย บ่ย้านติ บ่ หรือว่าสิไปนอนอยู่นอกอยู่พุ้นก็ได้ บ่ ฮะ นอนอยู่นี่แหละ นอนอยู่นี่บ่ โดย โอ้ บ่ย้านบ่นอนอยู่นี่ นี่ปองเอี่ยมบ่มอเด้ ระวังเด้อ บ่ย้านติ เออ บ่ย้านก็ดีเนาะ บ่าวจันสิได้นั่งสมาธิสะดวกแน่เนาะ จั่งสิบ่ได้มีไผกวนเนาะ จั่งสิบ่วนแบบหลิ้นโทรศัพท์นะ เพราะสาวหล้ามักหลิ้นโทรศัพท์ บ่าวจันสินั่ง เออ ดีคือกันเนาะ มานอนอยู่นอก แต่ก็ห่างกันประมาณ เมตรหนึ่ง บ่ เว้า 3 เมตรพุ้นแหละ แต่นี่ฮอดบ่อนนอนบ่าวจันแล้วก็สาวหล้าสินอนอยู่นี่ สินอนอยู่นี่เลยบ่ แม่น นอนอยู่นี่เลย แม่น บ่นอนอยู่ห้องเนาะ นี่ สินอนเดือนหนึ่ง สินอนอยู่นี่เดือนหนึ่ง แล้วบ่าวจันสินอนอยู่หั่นเดือนหนึ่ง แยก เฮาแยกกันเนาะ โดย เป็นหยังคือแยก เป็นหยังคือสิแยกกัน จะนั่งสมาธิ ให้เขานั่งสมาธิ โอ้ อนุโมทนาสาธุนำเด้อ คือบ่ว่าจังซี่ เว้าติ อนุโมทนาสาธุนำเด้อ บ่าวจันสิแยกบ่อนนอน เจ็ดบาดนี้เนาะ บ่ได้กอดเนาะ บ่เป็นหยังติ บ่เป็นหยัง บ่ได้กอดก็บ่เป็นหยังว่าซั่นเนาะ เพราะว่าส่วนหลายก็สาวหล้ามักกอด บ่าวจันหั่นสิมักปิ้นหลัง แม่นบ่ แม่นหรือบ่แม่น แม่น หรือว่าเจ้ามักปิ้นหลัง เจ้า เวลานอนกลางคืนบ่าวจันมักปิ้นหลัง แต่ว่าแจ้งมาอีกเทื่อหนึ่งหั่น บ่าวจันสิมาติดพื้นนี้ สิเบียด ตอนนอนนี่แม่นปิ้นหลัง แต่แจ้งมาแล้วก็เบียดสาวหล้า บ่ฮู้ว่าเป็นหยัง เพราะว่าตอนเช้านี่สิกิ้งไปหาเนาะ สาวหล้าก็ยับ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  แต่ว่าเดี๋ยวนี้สิได้แยกบ่อนนอนแล้วเด้อพี่น้องเอ้ย แจ้ง FC เบิดสุขุสุคนเนาะ สาวหล้าบ่าวจันแยกที่นอนนะ พุ้นพุ้นพุ้น ปิ้นเบิ่งพุ้นติ ปิ้นกล้องติ ดีๆ เบิ่ง อ้าว สมา สมา โอ้ย อ้าว ชุดนอนบ่ ชุดแบบใด ชุดบ่ ฮะ หนาวเนาะ นี่บ่าวจันก็หนาวคือกัน บ่าวจันสิได้นั่งสมาธิพี่น้องเอ้ยเนาะ แค่นี้แหละ ตามนี้แหละ เพื่อบ่เป็นการรบกวนเนาะ เพิ่นยังหลิ้นโทรศัพท์ เพิ่นอยากหลิ้นก็หลิ้น บ่าวจันคิดคักๆ แล้วได้นี่ สินั่งสมาธิเนาะ เพื่อนี่แหละ ซ่อมแซมตัวเอง บ่อยากให้คิดหลาย เข้าใจบ่ จะฮู้บ่ว่าข้อยเป็นโรค ฮู้จัก โรคหยัง ประสาท โรคประสาท แล้วก็เป็นหลายๆ อย่างอะ มันก็เป็นหลายแนวนะ ผสมผสานกันไป โดย เป็นแนวอื่นก็ไคอยู่ แต่ว่าเรื่องประสาทนี่ นะ มันเป็นนะตัว บ่าวจันฮู้ว่าบ่าวจันเป็นย้อนหยังเนาะ แล้วก็บ่าวจันก็สิดับมันย้อนสิ่งนั้นคือกัน คันเป็นย้อนตัวเอง ก็ต้องดับด้วยตัวเอง บ่าวจันบ่อยากสิเอายูกเอายาหยังมาดับหั้นนะ มันเป็นการแบบข่มคือเก่า เอายาก็คือเก่า คันว่าเฮาหยุดกินมันก็ คันหยุดกินปั๊บแล้ว ส่วนหลาย หลายคนหาออกยายาก คันได้กินแล้วกินตลอดเลย คันบ่มียาแล้วมันอยู่บ่ได้เด้อ อันนี้เฉพาะผู้เป็นโรค แต่ยังดีที่บ่าวจันมีธรรม ธรรมในใจ ธรรมของพระพุทธเจ้า พี่น้องเอ้ยเนาะ เอามาใส่กับตัวเอง เป็นหยังจั่งว่าเกิดเป็นโรค เป็นโรคซึมเศร้า เป็นโรคประสาท โรคความคิดเขาเอิ้น คิดซ้ำๆ คิดเดิมๆ เรื่องเก่า คิดไปคิดมา คิดไปคิดมากลายเป็นโรค แล้วบัดนี้เฮาก็เลยต้อง นี่แหละ อาศัยผู้ฮู้นี่ คือจิตเฮาฮู้เนาะ เบิ่งมัน มันคิดหยัง เบิ่ง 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 เบิ่งจนเบื่อแหละ มันสิบ่คิด เฮาสิเป็นคนที่มีสติบัดนี้ มีสติได้ง่ายเนาะ เบิ่งลมตัวเอง เบิ่งความคิดตัวเอง หลายๆ คนบ่เข้าใจได้ว่าเบิ่งความคิดตัวเองแบบใด อันบ่าวจันเคยเว้ากับคนผู้หนึ่งว่า อันน่ะ เฮาพยายามเถียงกับเจ้าของ เถียงกับความคิด แล้วผู้นั้นก็ว่า เอ้า คือว่าเป็นจั่งซั้น ว่าซั้น เฮาคือบ่เคย ว่าซั้น เถียงกับตัวเอง อยู่ไส เพิ่นว่า จะบ่ต้องฮู้ดอก ที่จริงแล้วนะ เฮามีความคิด แล้วก็มีจิตนะ แล้วก็ผู้ฮู้นั่นแหละ จิตเฮามันเว้าบ่ได้ คือพระอาจารย์สินคิดว่ามันมีสามอย่างหั้นแหละ บ่ฮู้ว่าอิหยัง สามอย่างในหั้นแหละ แต่หลักๆ ก็คือใจนี่แหละ ใจนี่แหละพาไป และจิตนี่ผู้ฮู้นี่ บ่าวจันสิเบิ่ง เบิ่ง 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 สิเบิ่งลม พยายามเบิ่งลมเนาะ มันไปกะเบิ่งลม มันไปกะเบิ่งลม บ่าวจันเวลานั่งสมาธินะ ความคิดมันไปปึ๊บ บ่ฮู้ได้ว่ามันไปตอนใด แต่จงฮู้ในตอนที่มันไป มันไปปั๊บ หึ นี่แหละ ดึงมาคืน บางทีเพลินนำมัน เพลินนำมันใด เพลินนำความคิดนะ เพลินประมาณเกือบนาที 2 นาทีก็มี บางทีก็เพลินไป 30 วิ 10 วิ 20 วิก็มี คิดไปปั๊บ ปึ๊บ หึ คิดแล้ว ดึงมาคืน ดึงมาอยู่กับสติ แม่น ดึงมาอยู่กับกาย ลมหายใจ กับลมหายใจนั่นแหละ บัดนี้บ่าวจันสินั่งสมาธิเด้อ เจ้าอยู่นอกเด้อ โดย คันเป็นไปได้ไปนอนอยู่นอกก็ดี นอนอยู่นี่นี่แหละ นอนอยู่นี่นี่ ปิดไฟได้ บ่ อ้าว มันเหลื่อมตา บ่าวจัน บ่เหลื่อมดอก ใส่ผ้ากางจนสองผืน อ้าว สิเหลื่อม ปกตินอนเมื่อคืนนี่ ดอกไฟ เฮาก็มอดคือเก่าเด้ ดอกไฟมันก็อยู่นี่ พอแห้ง ดอก มันก็บ่ ดอกนั้นหันมอด เปิดดอกนอก แต่ว่าดอกนี้หันปิด บ่ ดอกนอกปิด ดอกในเปิด อ้าว มันเป็นหยัง มันเป็นหยัง มันบ่ได้เป็นหยัง บ่ แต่ว่า ปกติบ่าวจันสินอน ข้อยสินอนบ่หลับ คันว่า บ่าวจันสินอนมักนอนมืดหลายกว่ากลางคืนเด้ บ่แม่นกลางเว็น เฮาก็สินอนบ่หลับ คันปิดดอกไฟนอนบ่หลับ โดย เป็นหยัง ก็บ่ได้เป็นหยัง อ้าว เป็นหยัง เพราะว่าเฮาบ่ลึงนะ ก็นี่ดอกไฟอยู่นอกเฮือนหลังนั้นก็แจ้ง มันบ่ มาใส่ มันบ่ ดอกไฟอยู่นอกก็มี ก็แจ้งมาใส่อยู่ มันบ่แจ้ง เฮ็ดจั่งใดบัดนี้ ก็เปิด มันบ่ได้เข้าฮอดในบ่อนอันนั้นซ้ำ บ่ได้เข้าซ้ำบ่ บ่ เบิ่งติมันมืดตื้อๆอยู่ แม่นซ้ำบ่ โดย บ่แม่นย้านบ่ ย้านบ่หรือบ่ย้าน บ่ บ่ เอา แน่ใจ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ย้านบ่หรือบ่ย้าน คันมอดไฟ ย้าน ย้าน แต่ว่าเขาเจ้านอนเขาเจ้ามักเปิดไฟเด้ เพราะว่าเฮาบ่เคย ห้องพ่อเฒ่า ห้องพ่อเฒ่าก็ยังเปิดไฟ แบบว่าเฮาบ่เคยแบบปิดไฟนอน เป็นหยังย้าน เว้าตรงๆซะ คันปิดนี่ย้านแม่นบ่ บ่ มันบ่เคยหั้นนะ เคยบ่เคยบ่เกี่ยว สมมุติว่าคันบ่เคยปิดแล้วสิเป็นหยังหั้นนะ ถามว่าย้านบ่ มันแบบมันมืดตื้อๆ เฮาบ่ลึงหั้นนะ เอา กลางคืนสิเฮ็ดจั่งใด เฮาก็รู้สึกแบบว่ามันวังเววังเวหั้น มันเป็นจั่งซั้นหั้นนะ วังเววังเวก็เลยย้าน แม่น ถ้าสมมุติเฮาลึง เฮาลึง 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 แต่ตอบเฮาแล้วนะว่าเจ้าย้าน โดย แต่ว่าคันว่าเฮาลึงแล้วเฮาเปิด แบบว่าปิดไฟหั้นนะ มันก็สิบ่ย้าน ว่าซั้น เฮาเปิดก็ได้ ปิดก็ได้ คันใจแน่ๆอยากปิด บ่มัก เวลานอนก็คือนอนอย่างเดียวเลย บ่ได้วนนำความแจ้ง เพราะว่าเฮาอยากนอนเด้ ขนาดหลับตาก็ยังมืดหั้นนะ แล้วสิเอาหยังแสงตอนหลับตา อ้ายก็บ่เข้าใจคือกันเด้ เอาแสงตอนหลับตา คันว่าตอนเฮาหลับไปแล้วปิดได้ แสดงว่าย้าน โดย นั่นแหละพี่น้องเอ้ยเนาะ แต่ก็บ่ได้ถึงขั้นว่าย้านแฮง หรอ แบบมันมีบาง แบบว่าบางช่วงซื่อๆ แบบเฮาย้าน ย้านแหละ เอ้า สิขอตัวลาไปนั่งสมาธิ นั่งสมาธิก่อนเนาะ ขัดเกลาก่อน บ๊ายบายเด้อ นอนหลับฝันดี นอนหลับฝันดีเด้อ วันนี้สิมาให้เบิ่งบ่อนบ่าวจันบัดนี้ นอนอยู่ไส นี่เด้ อยู่พี้เลย โอ้ มีกีตาร์อีกอยู่บ่อนนอน คักอยู่แบบนี้ เมียนก่อน นี่ มาพี่น้อง เดี๋ยวสิถ่ายให้เบิ่งเด้อ นี่บ่อนบ่าวจัน นั่งสมาธิ แผนนี่คันมีบุญวาสนาอยากเฮ็ดห้องอยู่ลุ่มเนาะ แล้วห้องอยู่เทิงนี่สิเฮ็ดเป็นห้องพระพี่น้องเอ้ย นี่แหละพี่น้องเอ้ย บ่าวจันก็สิได้นั่งสมาธิอยู่นี้ นี่หม่องนี้เลย รอพี่น้อง สิลองนั่งให้เบิ่ง สิลองนั่งให้พี่น้องได้เบิ่งเด้อ ว่าบ่าวจันนั่งประมาณใด นี่เด้อ สินั่งแบบนี้ นั่งประมาณนี้ ขออนุญาตเด้อ นี่เด้อ เอาขาขึ้นมาแบบนี้ บ่าวจันนั่งแต่ละเทื่อ นี่ แล้วก็จมอันนั้นนะ บทอิหยังก็ อริยสัจสี่ อิมัสมิง สติ อิทัง โหติ เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี แต่ก่อนหั้นเอาปึ้ม จื่อได้บ่เบิดเนาะ นี่แหละ สินั่งสมาธิก่อนเด้อพี่น้องเอ้ยเนาะ สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ